한국 트로트의 그 간드러짐과 서글픔에 미국 컨트리 음악의 서정적인 순수함 이런 것들이 함께 녹아있으면 최고일 것 같습니다. 아 솔직히 이거 못할 것 같아가지고 제가 컨셉을 한번 잡았습니다. 이게 이게 내가 나를 떠난 그녀데 그녀를 잊지 못하고 막 드라마 보다가 막 갑자기 생각나고 막 눈물나고 막 이러는 내 자신이 너무 싫어서 화를 참으면서 화가 나는 듯한 컨셉으로 한번 해보도록 하겠습니다. 존스러운 사랑노래에 내가 울어요 유치앤드라 말보다가 내가 울어요 당신이 떠나고 내가 고장 났나 봐요 떠난 그댈 자꾸 기다려요 너희가 내가 울어요 아멘 ologically 하나님의 sounds 너희가 나 어떡하ERS 아멘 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 아멘